ียชีตีกรุปรอบอามเยตีขมายกรอกลาเนื้อแต่ต้องห้อยหาบองปูนรวมเชียตายจุดจุดนังต้มองบอบองปูนรวมเชียคอยช่วยกึศดอกวิสนานาคตในเมดากัมพูชีระบายยืนดอกเงียนิพอมาดอกไงนี่เมดากัมพูชียืนมันแฉะมาดอกสุธานากามุยแต่ทัวยืนจึกไม่ในชีวิตนิยมในการรุ่ยบารมีเชี่ยบ่มประยืนบันสังเกตคืนในดังนอมขมายมวยจมูนฮะดูชีมันจับบารมีหนึ่งวิสนาระบายเมดากัมพูชีต่อแต่สักตัวจีกีบานลื้อนังตะเชียนังบานคืนตอนทั้งไงระบอกเกี่ยวัตเมียนในชนนิคุ้มชนยวนบานมรรณะเราเสรีเปี้ยปิ้งปฏิการตะเชียก็ได้ก็ผู้เกี่ยวแต่มันควาควายหรือโรคที่เป็นจุนผู้นิคุ้มชนยวนดังนู้นเอาวันตลับเตอร์ปฏิยวนเป็นไรตาขมาเยอะต้องออกเนี่ยได้หรือหรือบางเวชมาได้ต้องออกเนี่ยហើយរឿងអីបានជានាំគ្នាធ្វើមិនដឹងមិនឮដូច្នេះអបងប្អូនលោកជាតិហើយតើបងប្អូនបានឃើញពីប្រវត្តិថ្ងៃទី4មិថុនានេះដែរឬទេយើងមិននិយាយពីបងប្អូនខ្មែរដែលនៅតាមស្រែចម្ការនោះទីព្រោះបញ្ហាថាវិការគ្រួសារនិងបញ្ហាក្រពះតែបានបង្ខំឲ្យលោកនឹកមិនឃើញពីបញ្ហាជាតិសោះឡើយតែខ្ញុំចង់និយាយគឺថ្នាក់ដឹកនាំប្រទេសគូណាស់តែនឹកគិតដល់ថ្ងៃ4មិថុនានេះជាថ្ងៃប្រវត្តិសាស្ត្រដែលបានបញ្ជាក់ពីមាតុភូមិកម្ពុជាដែលត្រូវរដ្ឋាភិបាលនៃប្រទេសបារាំងគឺប្រទេសនិតបតីបារាំងឈ្មោះវ៉ាំងហ្វាំងអូរីយ៉ូបានកាត់ទឹកនៃមាតុភូមិកម្ពុជាក្រោមរបស់យើងចំនួន21ខែហើយត្រូវស្ដេចយួនបោដាយនៅថ្ងៃទី4ខែមិថុនាឆ្នាំ1949ដោយជនជាតិបារាំងមិនបានសួរឬសុំការអនុញ្ញាតពីរាជរដ្ឋាភិបាលឬស្ដេចខ្មែរមួយម៉ាត់ផងនេះជាការពិត 100% ព្រោះគ្មានឯកសារណាមួយបានបញ្ជាក់បង្ហាញថាបារាំងបានទូថ្វាយដល់ព្រះមហាក្សត្រខ្មែរនោះទេហើយតាមឯកសាររបស់លោកសេរិនឆាក់សម្បើលោកកញ្ចក់បណ្ឌិតសេដ្ឋកិច្ចនយោបាយជាតំណាងអចិន្ត្រៃយ៍នៃប្រទេសកម្ពុជាប្រចាំនៅអង្គការ UNESCO សម្បត្តិគុចវិញក៏មានប្រាប់អំពីភូមិសាស្ត្រនៃដីកម្ពុជាក្រោមជាទឹកដីរបស់ខ្មែរផងដែរតែគួរស្ដែងណាស់ព្រោះការបាត់បង់ទឹកដីរបស់សែនភូមិនឹងជាដែនដីដ៏មានជីជាតិល្អបំផុតរបស់កម្ពុជាឬជាជំរុកស្រូវដ៏ធំធេងរបស់កម្ពុជាបានធ្លាក់ទៅលើកណ្ដាប់ដៃរបស់យួនជាចៅអមេរិកទៅវិញតែយើងជាកូនខ្មែរតពូជម្ដងទីខ្មែរសម័យមហានគរដែរបែរជាម្នាក់ម្នាក់ដូចជាគ្មានការជួយចុកចាប់អ្វីបន្តិចសោះអ៊ីចឹងដូចខ្ញុំបានបញ្ជាក់ហើយថាយើងមិនអាចបន្ទោសប្រជាពលរដ្ឋបានទេហើយភារៈតទល់នឹងច្បាប់អន្តរជាតិនេះគឺមានមុខនីតិគឺរបស់អ្នកដឹកនាំប្រទេសនៅគ្រប់សម័យកាលយើងទាំងអស់គ្នានៅចាំបានកាលសម័យសង្គមរាជនិយមសម្តេចនរោត្តមសីហនុព្រះអង្គជាប្រមុខរដ្ឋនៃព្រះរាជាណាចក្រកម្ពុជាហើយព្រះអង្គបានថ្លែងថាចក្រភពយើងអាមេរិកសម្លាប់ខ្ញុំយកខ្ញុំទៅជំរះដោយខ្ញុំជាអ្នកអាហាទៀតខ្ញុំជួយយួនដោយសារតែយួនប្រយុទ្ធយកឯករាជ្យឲ្យមានសង្គមខ្លួនហើយចាប់ឲ្យមានសង្គមខ្លួនបានរួមរងគ្នាជាក្រុមមួយគឺវៀតណាមខាងជើងនិងវៀតណាមខាងត្បូងព្រះមន្ទូលរបស់ព្រះអង្គបន្តទៅទៀតក៏រឹតតែបង្ហាញឲ្យឃើញថាព្រះបាទនរោត្តមសីហនុព្រះអង្គមិនបានទុកកម្ពុជាក្រោមជាទឹកដីរបស់ខ្មែរយើងទៅហើយវាជាសកម្មជាក់ស្ដែងរបស់ព្រះអង្គថាវៀតណាមខាងជើងនិងវៀតណាមខាងត្បូងមិនទាន់បានរួបរួមគ្នានៅឡើយនេះបញ្ជាក់ឲ្យឃើញថាព្រះអង្គមិនបានទុកកម្ពុជាក្រោមដែលយួនបានកលៃជាវៀតណាមខាងត្បូងនោះជាទឹកដីរបស់ខ្មែរយើងទៅហើយនិយាយចំបញ្ហាគឺដោយសារតែសម្តេចនរោត្តមសីហនុមិនបានទុកកម្ពុជាក្រោមជារបស់ខ្មែរនេះហើយទើបយើងឃើញនៅក្នុងរាជរបស់ព្រះអង្គព្រះអង្គមិនបានប្តឹងទៅតុលាការអន្តរជាតិ ICJ ដើម្បីទាមទារយកកម្ពុជាក្រោមមកវិញឡើយនេះបញ្ជាក់យើងឃើញថាស្ដេចខ្មែរអង្គនេះមិនមានចិត្តស្នេហាជាតិស្មើនឹងអង្គការសេនគុយដែលលោកសុខចិត្តបូជាជីវិតដើម្បីការពារជីវិតខ្មែរកម្ពុជាក្រោមផង
นังไทยราชาการพิจารณาตลอดขมายระบาดโรคตาขมายไอ้เหล่ากงวงระหูหมกนี่กัมพูชีคราวมันบัดบ้องตัวยวนพิชนามมาก้อนตมบุญรอยใส่สัตว์ตมบุญคือหกสัตว์ตมบุญชนามหายบ้านเพื่อเอาโกนขมายเงียนกาเศร้าสลายมัมพัดแต่ยื่นใบที่ออกซึ่งขึ้นจะเลื่อนในดังน้อมประติยืนได้เงียนจะรับเท่าทิพย์โดยชีบรอดแต่บ้านดังน้อมประติเชียงสามจับชนำคือเดินชานห้องใต้ใบเชียนยีขาบ้านในนาจอมตะเตียนเตี้ยยกตะใดกรรมเจียกรรมวิ่งเวียนเทกระดามชุบตกเอาให้โดยชนะเฮยบ้านเชียขนองริยะเปิลได้เดินชานนี่กันตำนายเชียนโยรัฐมนตรีจำนวนสามสมัยชนะมหาวิทยาลัยเดริชานี้ได้มีกำหนดกิจกรรมพนังตัวตลาดการไอซีเจเตรียมที่โยกรรมเจกรรมไปยวนมาบุญเจกุมทาลายดอกตะพนังตรงใบแต่การเพื่อบ่นรมลึกคูบในการบัดนองตัวในกรรมเจกรรมมวยชนะมาดองและใครตีบวนมีธนาลุกก็เดริชานี้มันได้เชียนจึงถูกชนกันหลายด้านจากกุมบองพวงมากรรมเจกรรมบ้านต่อรูปทั่วรอชนะหนุได้เหมือนใต้ปั่นหลอกเดริชานิไทยมันจะมังก็แล้วพีบลำบากสักแบบอย่างขนมบ่มน้องเพื่อเอายืมดังท่าเดริชานิคล้ายสบายยุ่นระบอกเวียคือเวียบังการเจี๊ยบเพียบลำคาญพีบลำบากสักแบบอย่างเอาดอลบองโอนทำไมกัมพูชีกราบชูบังการกุมเรียมกุมไทยรอบมันออกนี่คือการเจรจาในไทยที่บูรณาการที่ฝันลำใหม่นี้สาธุไม่การพิจารณาทุกจิตบาจูบในการเทียบสังกัดที่ระบบเรียนชาติของใจในป่าหรือว่าวิ่งอย่างไรก็ได้ก็บอมโอนไม่การพิจารณาในแต่คอมตุ่งเริ่มจมพ่อเรียบจำเพื่อที่บอลลุ่มลึกบัดบองตึกในการพิจารณาหลอกมาบ้านซ้อมรุมติดตามชั้นเสียระบบผู้จมูกมาเทียบผู้จมูกมีเชี่ยมที่แน่แน่เชียร์ต่อปีสมัยนี้ได้มันตรงพวกเลวกรรมนายบอร์ติยุนดูมีดำนองทำไมแบบเขาเทียบแบบเดริชาหัวใจนักข่าวนิสเชียอุตุกตาโสมเอาตะลึงสมาร์ทในนี้นะน่าจิตทำไมครุบสมัยกาจูนมองสัมผัสเลวกรรมดวงจิตนั้นดวงประลึงกุมขมายสมัยนี้เอาเช่นเมื่อคืนปีเจกเรกลาหามกองตาตาพี่เชียดมิตรภูมินั้นไม่เชียดรวบอีกยอมเชียดทองสาวิจุขมายที่ปุบลูกเรียบเรียงจุนบอมปนสลับปีรัฐมนตรีตาสหรัฐอเมริกดาวิเจกเรกรูปประมาณในสมัยนั้นสมัครตัวมาคนสูงเป็นเรียเราจะชุกมาที่ผมเล่นที่กระดาษหายแล้วเนี่ยควายก็บางหลังต่อเฟอร์จีในยอดรัฐมนตรีแต่กาเราทำไปเชียร์มวยอนาคตบาเราคายเสียหายนี่หรือเราปนมาคายในน้ำจอนี่เนี่ยมันปรับการงดโดยซาตาเสียดับบรรดาซาเจตติกระบอกมาเนี่ยเชียร์และบ้านน้ำเชียร์เซอร์ปิธีรุมเลดวงอาทมันระบอกเวียเราอยู่หายหมดเรื่องอันมนุษย์ชงไรรูปนี้มันต่อประดับอำนาจตามระยะกาบอชนาคลายคลายนี้มันเน้นที่เรื่องจำไล่เอาไว้แล้วรัวยื่นจะออกนี่ดังกติคายกันยาชั้นสมัยออกต่อให้เปิดดาวอักขว้างเรียบินเจียเอาไอ้อาญาโทษบาวีจัดประเทียนกนาปะสังกรชีตคือโลกกรรมสุขาดะกุกลอยชาวโลกแต่งตัวตึงตื้อทาสุ่มกระลุ่มจมวยในสหรัฐอเมริกนำไปดูรุมลุ่มรัฐาวิบาลเจ้าระบาดเวียเป็นเจ็บพิเศษกลายดาวีบันเป็นเชี่ยเอาตุลากากรมปูตีโมงนกสมปิงกับการรุมเรียกคณะปะสังโครเซียเจ้าแล้วแพ้วิชกาชนำต่อมิงหนุ่มเมาตอนนี้คืนท่าเมียนแต่เจนยวนรุสีปนอเต้ได้เจนมุกตัวสกอลลัตพอลกับบอชนาทกคอมไพร์เลยนี่ประเทศซีวิลัยเลือสกอลโลกเจริสกวนหนึ่งปาริสไซต์กาบอชนาทดาลมินสรัยหนึ่งมินยุติธรรมนี้โปร่งเปลี่ยนหนึ่งเลนตายประเทศญี่ปุ่นมวยปนอกดาลสมอนุปวีตคือสมแนวอัพเชียเกรดมินคอนโทรมินกิกวนหนึ่งปั้มเตียโต
បាទតើរឿងធ្វើយុទ្ធនាការដេកផ្ទះឈ្នះឯងវាទៅជាយ៉ាងណាទៅហើយដែរមានគេសួរមកហើយក៏ស្រែកជេរអ្នកដែលដូចផ្ដាំហើយធ្វើពហិការការបោះឆ្នោតនិងបញ្យុះឲ្យខ្មែរដេកនៅផ្ទះឈ្នះឯងរួមទាំងចលនាមរៀនដៃស្អាតដែលធ្វើឲ្យអតីតមន្ត្រីគណៈបកសង្គ្រោះជាតិនៅបាត់ដំបង5អ្នកនៅស្ថាប័នតុលាការមហាអយុធធរវ៉ាខ្វាងចាប់ផាកពីនៃម្នាក់ $2,500 ដុល្លារបានមិនបង់លុយឲ្យគេទេគឺត្រូវជាប់គុកបាទរឿងនេះមានមិត្តអ្នកស្ដាប់ខ្លះក៏រិះគន់លោកសំរងស៊ីដែរថាបរាជ័យក្នុងការតោងចិត្តមិនឲ្យខ្មែរទៅបោះឆ្នោតគួរតែជំរុញឲ្យនាំគ្នាស្កោលទោសបដិសេធទឹកចោលការបោះឆ្នោតថ្ងៃទី29កក្កដាតាំងតែពីពេលដែលលោកកឹមសុខាត្រូវចាប់ហើយគណៈបក្សសង្គ្រោះជាតិត្រូវរំលាយនិងមន្ត្រីបក្សជាច្រើនប្រហារមិនឲ្យធ្វើសកម្មភាពនយោបាយ5ឆ្នាំនិងរាប់ពាន់អ្នកត្រូវដណ្ដើមយកតំណែងក្នុងក្រមព្រះសាឃុំសង្កាត់តែចាត់ទុកថាជាការផ្លន់យកសេចក្តីសម្រេចរបស់ប្រជាពលរដ្ឋដែលជាធំនៅក្នុងលទ្ធិប្រជាធិបតេយ្យទៅវិញក៏មិនដែរដល់បោះឆ្នោតរួចហើយពួកអាសង្គ្រោះយួនវាបានចេញមកសម្ដែងក្តីត្រេកអរនិងជ័យជំនះរបស់ពួកវាក្នុងការប្រដាល់និងស្រមោលលើកនេះបាទដល់ចឹងហើយទើបលោកសំរងស៊ីចេញមកបដិសេធលទ្ធផលការបោះឆ្នោតដោយស្រែកឡោងៗថាមិនចេះខ្មាស់អៀនថាជាជ័យជំនះខ្លែងបន្លំក្នុងការបោះឆ្នោតខ្លែងខ្លាយទៅវិញខាងលោកបណ្ឌិតយ៉ងសង្គមាក៏ចេញមកសំពោងគណៈបកសង្គ្រោះជាតិថាមកពីយុទ្ធនាការដេកនៅផ្ទះឈ្នះឯនេះឯងហើយបានជាបកអខ្វាងប្រមូលយកអាសនៈបានទាំងអ125អាសនៈនោះលោកយ៉ាងសង្គមាបន្ទោសគណៈបក្សសង្គ្រោះជាតិគឺបន្ទោសសំរងស៊ីត្រង់ត្រង់ថាបានប្រកល់ក៏អីទាំងអទៅឲ្យគណៈបក្សយួនបង្កើត CPP ព្រោះតែការជំរុញឲ្យប្រជាពលរដ្ឋធ្វើពហិការឬក៏ចេញទៅចូលរួមការបោះឆ្នោតដែរតែត្រូវគូសសម្លឹកឆ្នោតឲ្យប្រកាសមិនបានលោកបណ្ឌិតយ៉ងសង្គមាអួតអាងថាមានទំនោរប្រជាពលរដ្ឋនឹងគ្រប់គ្រងគណៈបកប្រជាធិបតេយ្យមូលដ្ឋានរបស់លោកតែដោយសារមានការទៀមទាត់ឲ្យធ្វើពហិការដោយគណៈបកសង្គ្រោះជាតិធ្វើឲ្យគណៈបកកាន់អំណាចបានទទួលការគ្រប់គ្រងបែបភ្លុកទឹកភ្លុកដីទៅវិញមានមតិដទៃទៀតថាមិនមែនអីចឹងទេគណៈបកប្រជាធិបតេយ្យមូលដ្ឋានមិនមានប្រជាប្រិយភាពគ្រប់គ្រាន់ដោយដែលពួកគេគិតនោះឡើយការប៉ាន់ប្រមាណថាគណៈបករបស់ខ្លួននឹងបានទទួលកៅអីដល់ទៅ30-40កៅអីនោះជាការប៉ាន់ប្រមាណហួសមាត់បញ្ឆោតខ្លួនឯងយ៉ាងខ្លាំងតែម្ដងបាក់នេះត្រូវប្រើពេលនៅលើឆាកនយោបាយយូរទៀតណាស់ទម្រាំនឹងមានមូលដ្ឋានគំត្រូលធំជ្រុំជ្រាយពីប្រជាពលរដ្ឋព្រមទាំងយករូបថតរបស់លោកកែមលីមកឃោសនាប្រាប់គេឯងថាជាគណៈបករបស់លោកកែមលីនោះស្មែភាកច្រើនគេមិនជឿឡើយគេដឹងថាលោកកែមលីបានដើរចេញពីគណៈបកប្រជាធិបតេយ្យមូលដ្ឋានព្រោះលោកមិនអាចធ្វើការជាមួយនឹងពួកមេដឹកនាំខ្លះក្នុងគណៈបកនេះបាននោះមានបកដែលមិនទទួលស្គាល់លទ្ធផលការបោះឆ្នោតមួយចំនួនដូចជាបករស្មីខេមរាបកសញ្ជាតិខ្មែរបកខ្មែរឈប់ក្រស្លាក់និងឡាក់ដែលសុទ្ធតែបានសម្លេងគាំទ្រតិចតួចដូចស្ដាមបំផុតរឿងបកប្រជាជនបានទទួលសម្លេងគាំទ្រច្រើនលើសលប់នេះក៏មិនមានអ្វីគួរឲ្យងឿងឆ្ងល់ព្រោះគោជោបគឺជាឧបករណ៍របស់វាទៅហើយនៅតាមស្ថានីយ៍បោះឆ្នោតជាច្រើននៅទូទាំងប្រទេសពួកបុគ្គលិកចាត់ចែងការបោះឆ្នោតពុំបានគោរពភាពត្រឹមត្រូវសុចរិតយុត្តិធម៌នោះឡើយពលរដ្ឋសង្កេតការណ៍នោះទៀតសោតក៏សុទ្ធតែជាមនុស្សរបស់ពួកអខ្វាងទៅទៀត
บาการบาดังทากาบอชนาวเลยนี่มันอาจจะตัวโยกบานต่อหายแต่ยื่นกู้ช่วยอย่างไรสำหรับบอร์เต้คือประเทศในการลัทธิประเทศตึกใสเห็นนำเขียตัดเจ้าและสะพอลกาบอชนาวโดยชมบานจุมเรียดมาหายทางเลยยงตามกระสายพนมปิ่นปอกกระทรวงกาบอร์เต้กรองการดังนำระบอามาเสียประสุขนมันสำแดงกับชาวสไนด์ดัลโปรเตสต์นู่มันวีดำไล่มันตรมเตลเมาเลอกาบอชนาวพรมปิงปอกกระเซธากระทรวงกาบอร์เตสกัมพูชีกาปิดไงดีซันสมุยกาดาดามันเจงสกเรทไงกามุยดัลมันสำแดงกับชาวสไนด์เฉพาะกาวีดำไล่ดัลมูลแฮนยูบายรบอร์ตาบิบาบอร์เตมุยจึงนู้นดัลบันปาเดสไซมันมันชูนสังเกตกาปัตตาบาจีประกาศตั้งปีเปลจับดาลมระโหดมาดอลเปลเป็นจับคากาบอชนาวไงมาไปกบวนกากระดานี้นั่นจะไรนั่นจะได้ขวาสิ่งใดใครกล้าระบอกกระทรวงกาบรเตนสหประชาธิการรายชีดนี้บางคนล้างมันต่อปีบรรดาประเทศไรจะชราจัดตั้งปีสหรัฐอเมริกออสเตรเลียแคนาดาอัลมังนูเวลเซลองบรังนั่นสหพิบอรบและเมียนประเทศจำนวนมาไพ่พรมใบเจอสมาชิกปัจจัยสิ่งใดใครกล้าที่บรรดาบรรดาประกาศบอชนาทมันมันจับได้จัดตุกกาบอชนาทกาบิสแคติธาเมียนและคณะประชาธิปไตยในการประกวดประเจงในการกลุ่มเรียมกลุ่มให้ในการด่าสมเพียรต่อเลือดเซตนโยบายองค์การสังคมซีเวิลนักสาปอดมีนไอเกรดปัตตานีครองสิทธิ์ในรายการบอกคล้วนกระทรวงการบริเตกัมพูชีมันเพื่อการคัดสมเกลธาปริยาการโปปิงจะดอยสันติเพียรนั่งรีเรียดังเราครองยุทธนาการกาโรคสมเลชนาวด์หนึ่งไทยบอชนาวด์หนึ่งทางคณะปัญญุบายจังมาเพยมีนเอาการเพื่อยุทธนาการโรคสมเลชนาวด์ระบบพวกเกลียเปลมาเพยไงโดยเคลียร์การเรียแรงรุมคานหนึ่งเมียนสรีพีของกับซับไซโกนโยบายระบบคณะปะคลุนพร้อมแต่งบานเบ่งเจงตาสนะระบบคลุนสิจรันและเมียนตาสนะคลาดบานเพื่อการริกวนอย่างเอ็ดสมใจจำพวกเรียรัฐาภิบาลเด็ดพองกระทรวงการบริเตเลือกลางทางอริยาบัตรแบบนี้เพื่อปักเป้าดอลสมาร์ในมิตรเพียบหนังเกษตรปฏิบัติการในเต้าบ้านผงรึ่งตั้งไปอยู่มหาวิทยาลัยมังการอเมียนการสงสัยจำพวกเพียบสว่างตรังปิดประกาศในจำเคยประเทศกัมพูชีริจมรานตมุกเตียดพลังดำเนินการละทิประเทศไทยเอ็ดเนียกราวทราบเปลือกประเทศกัมพูชีกำลังแต่รีเรียชมวยังสันติเพียรได้อยู่บ่มพอดของประวัติศาสตร์สมัยตุ่มเนิบหนึ่งการอภิวัตประกอบดาวิเจระเพียบดอกเทปัญญาสไลน์การบรัฐมนตรีตัวบรรทุกพอดมีสหรัฐอเมริกบรรทายทาอเมริกมันการขอจัดหนึ่งบรรจัดตุกกับบอชนาทนี่ทำเมียนกับฮอชโกงมินสไรมินยุติพัวไอ้มันดำเนินเอาชันเจอร์บอฟเจียจนกัมพูชีตีแต่ละตำริกมันเลือกลางทางการบอสนานี่ถอยหลังโดยมีการหลุมเลี้ยปะตัวช่างสำคัญมุ่ยการรัฐบัตรเลือกปั้นซับสายไอเกลียสังคมสิบโลกหนึ่งยุทธนาการตัวบันถอยหลังโดยมีการกลุ่มเรียงกลุ่มไฮที่กลุ่มลำดับหน้าหนึ่งกลุ่มเรียงหรือเนี่ยได้เป็นตัวบอสนาทิพย์จำนายสิกเรสไลน์การระบบกระทรวงการบริเตบรังการบิชัยดิสามซับขายกากระดาเมียนสเซธาบรังเมียนการสอบสไดในการบอชนาวนีเตะเป็นงานระบบกัมพูชีทุลาลโดยเมียนกระนาปะประชังดอกทมแต่มวยกวดดับระบานรุมเรียเจ้ากาบิชัยที่ดับประมวยแคริชิกาชน้ำที่ปนดับประปีหนึ่งการจับคุมครูนโลกกัมสุขาหลวงปนทะเลเกียร์การปิดกายติใบไข่กัญญาการบอชนาวนี้ช่วยล้างหลวงปริยาตาดาวมินอนุญาตเอาชนะปะสังกัดเกียร์ประปนสับสายไอเกเรียหนึ่งสังคมสิบโลกบานบำเพ็ญตัวนาทีระบบรวนลายจมูกแค่นี้สหภาพยุโรปและนี้ประเทศเกียร์สมาชิกจำนวนมาไพ่ตำใบบานเฮาการบอชนาวการปิดกายติมาไพ่บำบุญข่ายกากระดาษาบานประพฤติเต้าของปริยาการนโยบายดำเนินการรัฐบัตรอย่างคลั่ง
นักเรียนรัฐบาลกัมพูชีวันปราบปรามประพันธ์จิตถวายดำใบด่าสมเพียตามตุ่มรองเซ็งเซ็งดำใบรึกบัตรสไลพีดนโยบายระบบขณะป่าประชังการริกรในการจุ่มตัวดรวมแต่งองการสังคมสิริลพองได้กราบิกาเตียนเตียดอนเลยลกกรรมสุขาหนึ่งในตัวนโยบายต่างอโดยบรรดาประเทศสไลเซมเซนและนุ่งสหพิวรบบัมเจียธาของวัคคาในการประกวดประเจนในอาวัตเมียในดำเนินการทางนโยบายรวมนี้บรรในทากาบอชนาวและทั้งหลายมาไปบุญบุญกะกระดามินดำเนินเอาชันเตะประเจี๊ยทิปไตยระบบประเจี๊ยจนกัมพูชีริชนาและตะพอลในกาบอชนาวนี้คว้าเพียรชื่อตุกเจ็ดบานตัวอย่างนะมินเมนบรรดาประเทศเลือโลกสัตย์แต่มันกำโตรจำพวกตำนาการในการบอชตาลิเตประเทศเช่นบางประกาศกำโตรอย่างปิงตุมฮึ่งจำพวกตำนาการบอชตาลิเตแนะนำเปียกส่วนการบริเตชันเกงชวงมันสายตาเป็นหนึ่งสำนวนซาปเดมีนักนองสันในสัตย์กระสายมุ้ยในประเทศเช่นกาบิทไหจันท่าประเทศเช่นจูรุงอวาสาโตอย่างปิงตุมึงจะพวกกัมพูชีในการเรียกจ้องกับบอสนาจีนในแต่กาลที่ประมุยได้จบใจหนึ่งสมัยกาอวาสาโตจำพวกใช่ชุมเนี่ยระบบคณะปะประชาชนกัมพูชีได้ดังนั้นได้โลหุ่นสายแล้วเก่งช่วงสังคมท่ากรามการดังนั้นรัฐสภาหนึ่งรัฐบาลไทยประชาชนกัมพูชีนั้นอาจสมรักบ้านในสมิตรพอลได้ล้อประชาชนมุ่นนักน้องกาพระพิบัติเชียร์บอกส่วนเจ้าคางขมายยืงขมายเรากล่าวสลบกูถ้วยอย่างไรจะเมื่อมันเคยถ่ายยืงอาเทอร์ไว้บานกลางร้ายแล้วในเมียงดาวกัมโตรเนี่ยนโยบายเซ็กซ์ปีคณะปะสังกัดเชียร์จังมันต่อกัมโตรก็เจอสิบหนึ่งสไลพีดหายตัวติดตามรับติดพีดระบาดโลกในเมียงไปเจ้าไม่เกิดเตาเนี่ยนโยบายคลาสที่เบาปรามาอยู่หายจังกัดมุกบรรทออกันโตก็สมไอเชยอยู่จะสิทธิ์ระบาดโลกในเนียงตัวจังกิธายืนกูถอยกล้าวมาดอกดังหามันไปสั้นรอเจียงจังมือใส่ปีเพลิงได้แค่เดียวนึงวิตรกชาวเบาเบาหลุมทรายอ่อนสั้นมุ่นหนึ่งสำหรับเจ็ดเฟอร์เอาไว้ต่อตัวตีดมาเรียนเรื่องกล้วยก็สมกล้วยฉันนะโลกในเนียงจำบานเตถาในขั้นนี้กราชนำปีปันดับบุญคณะดาวนำเรียนปลาตกกอขมายใจหมกกำโตรคณะป่าสงกรชีตจานกอกอทวายบาอักควางมาเป็นจูนปวกบาดได้ที่ใบหนึ่งกองกำลังประดับอาวุธระบวีเอาตัวบังกราบกรรมกอกรรมการินีนาวิไทยเวนเฟงหนึ่งตัวเบาสมอาดรูเรอบรัมเวดิกาหนึ่งจุมโรคเพลียงนาวติลินประเจติปไตยระวัคณะปะสังกรชีตมหายกาปีชายตีใบบูนแหน่กราปีปันดับบูนุโลซามราซีบันเจงมาประกาเกรียวเกรียวพร้อมจังเอาสมเพียงสมวยหนึ่งบันดาลปอดเมียนเจนบารังอเมริกันอังกฤษาโลกกัมโตรเจนมินกัมโตรสหรัฐอเมริกาประเจนประชังนึงยุ่นรีไอสหรัฐอเมริกกัมโตรยุ่นประชังเจนน้องจุ่มลวดแดนตึกแดนก็น้องสมดเจนทางตะบงรีไฮช่วยช่วยนี่คือมุ่นกาบอชนาทไงมาไปตมบูนกากระดานนี้โลกซัมรังซีนึงอดิตมันตรัยกณะปะสังกรชีตมวยจำนวนมันเนี่ยใส่มูโซฮูโลกเองใส่เองไอออนนั่งจะดามบานบางฮานจำโฮประช่างเจนตัวเองดาวิอดเมียนในเยปียุนแต่เชียนเปลี่ยนกรรมไปเชียนุซะใบจึงเงี้ยต่อซาเรเรื่องเจนกัมโตรขมายกระห้องสำหรับขมายจิตปีเลียนเนี่ยไอแล้วนี่เจนมันพระโดนโยบายปราลุยสมโปงใบกบาละขวางนำไปบังโฮจนเจียเจนโจมาหอยร้อนเอาอย่างประเปรตประเปรกนองบรรดาแทนในนิรวกรรมไปเชียยังเคยท่าชมโฮรบอนในนโยบายจังเอานี่ปีบะตามอ่อยตอนนะเรียนไม่ได้รับคลาปรับชมท่าไม่เยอะมันอาจตุกจัดในนโยบายควาสิกะควาโกกาจังนี่บานุไลช่วยบ่าโลกสำรังซีมันได้ลดได้อายุนมันได้สำหรับขมายหนึ่งมันได้บัญชีตีหินตำรวจเอาเตาสำหรับเนี่ยนะโดยอาควาง
แต่การนำโกนจึงตะโจลสุพีเสียงดาวโรคมันสบัดสบายทานึ่งมันเปอร์ไอจึงก็จะกาช่วยบรรทอนชีวิตนโยบายอัลกรมปูอักขวางอาจบรรทอนเพื่อบาปขมายหนึ่งจะก่อเมตตากัมพูชีต้องโฮชีมอสลับสันซ้ำสันซ้ำต่อตัวเองเราดองดาราควางเตอร์จรอยึดคืนท่าซ้อมยองซีจำจุยโชคดายจูเตอร์สร้อยซ้องมาดองหายมาดองติดและจะเรื่องจำไรกลัวกัดสงกว่าเพียงอายรับบานตั้งตะปิกาดอกเปียบันดังขวางเตาตลากาในบริเวณนิวยอร์กไว้บาโลรอนอัตเนอร์ในเจียจนรงกรอบมือรูปในกาคุบกระบายในมุกสุเพจะบานเจงมุกอาอางถาโลกกินเนี่ยดอกเปียบันดังกรอบเมียนเกสำลับท้าบาเมันดอกบันดังเรื่องคุบกระบายหนึ่งเต้หากคว้างอายนั้นกลุ่มรับโลกซ้อมรังสีวิกฤติคือเปลดาวหากคว้างเติร์จรอเรื่องนิชนาวหายแต่ก็เนาเหมือนอายบังเกิดรัฐาภิบาลบ้านตรวจสอบเรื่องตรวจสอบนาวอนุมัติสุดตัวโยรัฐาภิบาลโดยสมเลงปีเพียบใบครองสุพีโดยเช่นโลกซ้อมรังสีก็โชว์ตัวช่วยสมรู้อายดาชนาอาจเพิ่มวิสาขณะกรรมรัฐมนุนประดูบัตรงานปีสำเร็จเทียกรานปีเพียบใบหมอกเชียหาสับเพียร้อยโบกมวยตัวเองตรงตัวพยมใจคำเชื่อพยมมันคำเชื่อใจดิก็ผลใต้ชงยุทธเชื่อตดใจเหรอใครจำได้ปะไปกันนะสมบัติได้ดูอ่อนเป็นพ่อเติบเลิกเจริญโยบายเลิกเล่นโต๊ะเอาเป็นนั้นเอามาช่วยใจว่าทำมันนี่พอใจขาดบัตรก็ล้นแดนกูไปเรียนก็ประธานที่นักเดินเลิกทำนายชุนกับนักปะประชาชนดอยใจจังปีกึ้งกับนักปะประชาชนช่วยใจรัฐมนุนปีกาประกาศราชาภิบาลเอาสมัยปีเพียบใบมหาสมบูรณ์วุ้ยปีใดกดกระตีตายยอดบริหารคราวดับบานชนะชนาทในชนามปีปันดับใบจะให้ก็เมียนฮินบรรทออคีบสังกัดอ้อยอักควางเลียนเพลย์ยอร์โปรบอชนาทลังวิงหรือก็รับสัญลักษณ์ชนาทลังวิงเพราะเรียบานลูดบันล้ำรูปสอบด้วยให้ไปเคยกับทาดิบาลสพีไอกับปะระวาขวางเตอร์นาเลยรุ่ยเตอร์จอประชมมกหนึ่งปัญหาทำมันเงียเพียบหนึ่งเงียนประเทศไรนาเกตตัวสควอลสำรังสีดาสัมยาหายสัมยาตีฐานหนึ่งเหมือนโจสุพีกับใบเจียรถโจสุพีรถไก่ปรำใส่หาปีปันดับบุญกลายดาสัมราศีนั้นลุยจูบจอจ้าสมงัดจมวยหนึ่งอักขวางกาปิดไก่ที่มาไปปีกากระดาเปิดดาโลกกำสุขากำปองสไปน์โลกากำโตรปีบองโอนขมายแล้วประเทศออสเตรเลียอารมณ์เนียงไม่ได้สบายจิตกระปรับอ่านแต่เยอะกลัวเถื่อนอย่างน่ากาบาโรคไม่ดังน้อมได้กลัวตกเจ็ดบาหนึ่งเบียดมันเมียนสาดิชนะก็ให้เวชศิษย์ระบาลเนียงได้จังกัมโตรเนี่ยนาก็บ้านเรื่องแต่ส้มก็มาพลิกท่าเนี่ยดาการพิจิตรกำปองเตาปูอ่างขบเจียจะก่อมโหชีมอ๋อสลับมันเต็มมาดองมันเต็มมาดองให้บาเมนประยับช่วยสังกรห์มาเตะมาหนึ่งอ้อใดแล้วเจ็บปิดประกันบาเมนเรื่องกูเอายกจะตกตะมุ้ยคือขณะปากขมายกร้าวบาปากขมายกร้าวได้มันบานมุ้ยเกอไอ้นิ้งเก๋ของกาบัชนาวทั้งไงมาไปกับบุญกะกระดาหนึ่งกาติมสลมังบานเฟยหยัดเตากรมปรึกษาธรรมนิ้งเตรียมเตี๋ย
เอาอีกรมประชานี่สารเรือสันติสัญญาทำใบจุมรุ่งรัฐบาลเพื่อการจ่อจ้าจมวันหนึ่งยุ่นในปีการปกกลก็ฟูกกหรือกอดเตาหรือว่าขมายหนึ่งต่างวิ่งมาเราปรุงปีศึกในเชียร์ประเทศคณะปะขมายเตาบังตัดกระสายขนมปีปอกแต่ปีไทยสมัยแก่กว่าหนึ่งค่ะ นโยบายสำคัญระบอบคณะปะแปดปันหนึ่งกาเพียเยี่ยมเตรียมเตียเยอะตึกใดระบอบขมายปีกากรุกรงระบอบยุ่นเอาเองโลกรมพิเศษมันอ้างคาคณะปะหนึ่งพี่เยี่ยมประมูลเมดได้บานปรำเมินเมดได้ดักนเลยงัดหายสมหายกรมประสาประกาศลุกเจ้าสันติสัญญา ตึกใดชั้นปีปันปรามนุ่งโลกาเมียนตายกรมประชาธรรมนุนเตดามีนอำนาจปฏิสัยให้ก็ลุกเจ้าเราฉบับหนึ่งสันติสัญญาเซ็งเซ็งดับใบเอาไว้ครอบต่อเนื่องรัฐธรรมนุนระบอบยืนบาสันจียืนพยัญชนะตะจูนเกกรมประชาธรรมนุนอันหนึ่งตัวตู้ หรือก็ปฏิสัยมันตัวตัวบาดามันตัวตัวเต้ก็หนึ่งบังฮ่าอย่างเช่นบ้าถ้ารัฐบาลนี่หรือสุพีนี่เรียนชันแต่หนึ่งบ่มร้าวประเจี๊ยบปวดรัดหรืออ่อนได้ยิงจำเมื่อถ้าตากาเตียนเตียนนี่หนึ่งเฟอร์ตบานหรือเหม็นบานวันเด็ดเกลียวชูรุกศกตุย บางยีธานี่คือเจียรโลกนโยบายรวมแต่งเตือนคือการโปรมีนค่ะบางครวนเวียนึงเจียรัฐาบีบาลเวียนึงจับลงปิสัตเป็นโจกุกเพลียนธรรมดาเวทาเวียสกลปัญหาหนึ่งฉบับแล้วนะรัฐาบีบาลในประเทศทั้งปีบางโยโปรเวียปลาเนาสันทิสัญญา เนาแผ่นตีชนะมาปันบุบุนรอยสามสับใบมาปันบุบุนรอยห้าสับใบลำใบสำนักปรุงได้ในประเทศดิฉันก็เท้าชัดเนาเก้ากับกรุงกับว่ายุ่นอารมณ์นี้ไม่ได้จับจิตีกับเราอ่ะมุ่งหนึ่งจุ่มเรียบเรียบแค่นี้ยอมสมจุ่มเรียบชาลูกบ้องอุ้ยใส่รอเนากรองสต็อกกันรัฐแคลิฟอร์เนีย บางกษัตริย์อีเมลบอกสมอาชีพช่วยประกาศสวัสดีโรคเม็ดแพะและประเทศปิยูนามาไฮกับบอลโลกมาสมบัติน้องเรียนสกัดได้ดิฉันได้บ้างสมโลกเมตตาจูบสายสกัดได้ประกาศสวัสดีโรคเม็ดใจเข้มอัลบานมาดองริวปีดองในการอนุกรัว ย่อมชัวอุ้ยสายรอนเราที่กรองสต็อกตันรัฐแคลิฟอร์เนียประเทศสหรัฐอเมริกาย่อมส้มประกาศโรคเม็ดมะเนี่ยชัวปุ๊บเสียงฮะแต่เราจะเม็ดรวมคณะเราตัสวัชนำมาปันประบุนร้อยห้าสัตว์คือเรียนเราสลาปธรรมศึกษาแค่กำปองท่อมเยอะบ้านใบขี้ตั้งแต่ปีตัสวัชนำ ตั้งแต่ปีตศวรรษนั้นมาปั้นบุญร้อยจุดซับของสมัยซาเทียร์นารอดไปยื้อศึกษาในวิทยาลัยแค่กำปองท่อมยื้อมาจูบเฮวิ่งตามระยะสมบัติรวมจังทวิกาจุยระบอบเม็ดน้องตศวรรษนั้นมาปั้นบุญร้อยแปดสับเราเปลี่ยนย่อมเราน้องจุ่มรุ่มจนเพียครุ่นน้องตึกในไทยหายไปนู่น เม็ดเนาประเทศเราอากาศย่อมตรบัดบังอาศัยทางระบบเม็ดโดยการพระโดตีลมเนาจราดองเปกอาศัยโดยบานเรียบระมังเลอบาสันเม็ดบานลืบตัวโซเม็ดจะโตมาขย่อมตามระยะทุนทรัพย์เล็กปีโซนประมูล บุญโดยเจ็ดสับปรมปีเก้าสับปรมบุญห้าสมุยมาลองเทียบปีโซนปรมบุญบุญโดยเจ็ดสับปรมปีเก้าสับปรมบุญห้าสมุยหรือตามระยะอีเมลเรียลลี่ไฮอันเดอร์สกอร์ไซด์แอด
sbcglobal.net. Really is a R-E-A-L-L-Y. Really is a R-E-A-L-L-Y. Underscore, trade ground. sbcglobal.net. បាទបងប្អូនណាបានស្គាល់ឈ្មោះអុកសៀងហាក់សូមមេត្តាជួយផ្សព្វផ្សាយចែកខ្ញុំបានចែកខ្ញុំបាទដោយក្តីអនុគ្រោះផងសូមអរគុណបាទលោកអុកសៀងហាក់មិត្តរបស់លោកស្វែងរកបានអលនានេះទីមេត្រីបាទខ្ញុំមិននិយាយពីរឿងបរិយអង្គរទេនោះក៏ដូចជាមិនកើតលោកដានៀលខ្លះច្បាស់ជាបានជឿហើយថាខ្ញុំសានសវិតបានស្ម័គ្រចិត្តចូលទៅជួយស្ដារគម្រោងបរិយអង្គរនៅរដ្ឋ North Carolina ដែលថាជួយស្ដារនឹងមកអំពីគម្រោងនេះវាចាប់កាំងណាចាប់កាំង 4-5 ឆ្នាំមិនទាន់ដើរទៅមុខហើយលុយនឹងក៏អស់ទៅណាមានពាក្យអ្នកដែលធ្លាប់កាន់ការមុនខ្ញុំគេនិយាយខ្ឹកខ្សៀវគ្នាថាចាំមើលវាមើលវាបានប្រមាណទឹកអួតអាងថាពូកែណាស់ហ្នឹងបាទខ្ញុំយកពាក្យលឺគេថាមកជម្រាបក៏ជារឿងមិនគួរគឺវាខុសពីពុទ្ធោវាទក្នុងកាឡាមសូត្រដែលព្រះអង្គថាកុំជឿពាក្យចចាមអារាមកុំជឿពាក្យលឺគេថាខ្ញុំលើកយកមកជម្រាបនឹងមិនមែនមានបំណងចង់ផ្សាញ់ផ្ចាលអីណាណាទេខ្ញុំនិយាយរឿងនេះចេញទៅក៏ប្រហែលជាគ្មានអ្នកណាគេស្ដាប់គេយកចិត្តទុកដាក់អ្វីផងដែរទេតែបំណងខ្ញុំគឺចង់បង្ហាញខ្លួនថាខ្ញុំមិនដាល់អួតអាងថាពូកែជាងគេអីនោះឡើយត្រឹមតែចង់ធ្វើអ្វីដែលខុសឲ្យវាត្រូវឡើងតែប៉ុណ្ណោះហើយខ្ញុំអាចធ្វើកិច្ចការនេះបានក៏ត្រូវតែមានការគ្រប់គ្រងពីមិត្តជាសមាជិករបស់គម្រោងបាទខ្ញុំចូលមកទទួលភារៈតំណែងជាប្រធានរបស់គម្រោងបរិយអង្គរនៅដើមខែមិថុនាដូច្នេះខ្ញុំកាន់ការនេះបាន2ខែគាត់ហើយបាទសួរថា2ខែហ្នឹងធ្វើបានស្អីខ្លះខ្ញុំក៏គិតថាបានតែទួយដែរបាទទី1ខ្ញុំព្យាយាមជំរះបញ្ជីរាយនាមនិងប្រកាសដល់លោកអ្នកនាងជាសមាជិកបានបរិច្ចាគជាវិភាគទានមានសមាជិក 3-4 នាក់បានតេតូមកប្រាប់ថាឈ្មោះដែលមានក្នុងបញ្ជីគេដកខ្លួនគេបានដកខ្លួនចេញពីបរិយអង្គរទៅហើយដោយគេបានលក់ភាគហ៊ុនរបស់គេឲ្យអ្នកដទៃដូចជាក្នុងករណីរបស់លោកថាគាជាដើមលោកថាគាបានទទួលទិញភាគហ៊ុនពីមិត្តភក្តិរបស់លោកហើយយ៉ាងទៅខ្ញុំក៏ដកឈ្មោះដាក់អីតាមតែគេប្រាប់មកបាទហើយមានសមាជិកមួយចំនួនបានសុំឲ្យខ្ញុំអាប់ដេតឈ្មោះកែតម្រូវឈ្មោះដែលសរសេរខុសដោយក្នុងករណីរបស់លោកបងនៅអង់ដ្រេដែលសុំឲ្យកែឈ្មោះម្ដាមនៅអាលីនដែលមានសរសេរខុសមិនថាអាលីនបែរជាថាអេលៀនទៅវិញហើយក៏មាន3ករណីដែលបានបង់លុយហើយតែមិនអាប់ដេតឲ្យខ្ញុំបានកែតម្រូវជូនអស់ហើយបាទមិនដឹងជាមកពីការខ្វះចន្លោះក្នុងការចោះឈ្មោះហើយឬក៏លំបន្លំលុយយ៉ាងណាខ្ញុំក៏មិនដឹងដែរទេតែខ្ញុំជឿថាបញ្ជីរាយនាមរបស់សមាជិកនៅមានខុសបាទនៅមានខុសច្រើនទៀតដូច្នេះលោកនាងដែលចូលក្នុង website របស់វិទ្យុខ្មែរពិភពលោកបាទបើប្រើអ៊ីនធឺណិតបាទExplorer បាទ Explorer ជា browser ព្រោះនេះនឹងឃើញមានបញ្ជីឡាមានជីរាយនាមនៅក្នុងនោះសូមជួយបើកមើលទៅហើយក៏
tiếng tuật thóng và miền khó, trạm máu và chậm đường cài chun. Cả bên này, miền lô nền niên khá bằng xa mì giá thả chuối khởi bồn. Rần tài xa mì giá có sắp tài miền chmô thả bằng chuối. Tổ hai, đòi xa mấy khuôn cũng đã bằng lưới ai mọc xa nung. Đối chức nông cả rồi này có bỏ lô à kẹ lì khá rồi bỏ dưỡng từ lô khả nạch tóc và lô bàn pra thả lô cho lưới mùi quân pram rôi đô la chiêu phở bút bà dì mà thầm mò kéo bì khát bồ sạch. Tại lô nâu mình tên bàn ở lưới mau bò rây ổng cô nở lại tê chmốt nghiên tả hơi. Đấy chúng có kết thả chỉ riêng lọ mì dàng đáy bỏ thả bà chân chân lô xa xê xài ai mau tăng và bị ươi mà nốt. Lưu ní có chú ba chía, sạp xôn tàu đôi lưu vì phía kia tiên rồi bỏ lô nền niến chứ dù mà chức đồ tay tiếp ở ruông tăng ọt. Mùi mơn, mùi quán, hát giá pi đô la đã kế phượng bôn phẩm rắp chiêu bởi phút thở rụp và lâu bởi phút thở rụp tàu ban rụp xì mong rụp mò rụp ai xên. Chẳng là cả đôi nó cứ chìa ẩm nào thế à lưu nó gọi bạc tàu và cứ cái nạc cầm cá chá kì dục của trái khóc tuân. Thế mình thấy kì lùi tà nà thế mà là kì trái khóc tuân. Giờ nà cái đào ấy, bà lô lê khá, bàn sử đập, bì ní bì nút ngài ní. Nhóm thà, xong ở lô sẽ xe chạy, hãy bắt đồ, cô bầm non bà. Nhân bài thà, xong tục xong rạp chiêu, bụt bạ để má, đấy. Xong ở chuối sang vật nôm tù vinh. Cả chỉ rừng lọ đáy rồi cũng râu nó bao dưỡng. Chúng hiên đầm bồn bẹp con nâng cả sang mà chạy mình đôi vào vật thóa mà bị khủng lộ nâng. Cứ chạp đám đói cả sang vật nó bị ảnh. Và lúc này nên cho tin được rấy chồng bạn đã bịa xong thẳng lại chỉ ông cá mình xoay đồ cầm ráy xong ra mà chạy mình đôi vào vật thóa bao dưỡng ấy. Cứ chồng bạn chua và chỉ chui rọt cả áo đã có nâng bán tụt tùa. Xanh nhạc bác tí IRS và tí này còn đà và mấy trong phép phòng mốc chặt chặt. Tại chúng tôi lúc này nghiêng đã rõ nó ra ra đầm rết. Hãy đã phơ ẩm náu ý, ai mà chạy mình đó chạp bị pi rôi đà la làng tớ. Xem nâng sạch sư xung bất lại ẩm nọ cún, đã nâng miến lê EIN. Xâm rạp ở lúc này nghiêng vô tớ bằng thói, quân bởi trăm sân năm bản thông bà. Xong bêu mùi rì dạ bọc bê ní hình tần miền tra, hình tần miền ấy. Rồi khi nông cả rồi này lô lê khá khen lệch sốc, lô nâng bàn thật tùa bị cài dạ bát đi khiêm. Nào bêu, xong bàn tra, bàn sợ ấy máu tầm trâu hai lì đầm bây giờ xế nâng. Bát tìm mà sau mà ngay xong bàn chì chê khen nhé chùm mùi nâng lô Andrew, chì nẹ cú phong ôi cùng rôn bỏ dương và xài plan. Khi bàn prát thá, khi cú chị rùi hỏi, cả nà khi cú rùi, khi cơ nâng nhá xùm nào phản tí rưu phong núng. Mà ở gần nà cầm cà dớ hỏi khi cơ nâng dô phong tốt đắc áo sang sở lạ cỡng tù nít ăn ổng mạch. Đã cơ nâng trâu, bà bếu sai sở trăm ngày tiết bà, cơ nói đã kế, cơ xế khi cú rùi hỏi. Mà thuê bà kết cà chẳng ổn ý, người dư mình có hát tân chạy dớn, có phịt nến, tại vì có ổng bông tạc đá tổ mốc xâm xâm. ตรงส่วนห้าเลยว่ะอารมณ์นี้จะตีมาเตะยังสมศรีต่อการนี่จะเรียบมาเม็ดแพะเนี่ยสไลน์รับอ่านคณิตาเรื่องเด็กยำแต่งแต่รูมาอยู่หายแต่ก่อนหนึ่งมาเรียนใดดาวิกตัวบาล็อกฟิงเกอร์มาเรียนใบเนียงหรือว่าย้อมเด็กตัวจวบนึงอารมณ์นี้ถ้าตัวเวีย แต่เป็นเกมันเรียเอาไอ้ที่ถ้าเราอาจจะนำบานเราจะมามาจูดีตัดสินฉันก็บานตัวการจะนำนั้นคือเอาเรียนโบดมาที่จะสเตอรอยด์จะบานใบดองฉันก็สมานจะใบดองต่อให้เนี่ยเต็มย่อมเรียนมวยเตี้ยคือจงเอาได้ว่าหรือมุจะคือจงเอาได้หรือตีมวยเกี่ยวกับเราเต้ ไอ้เมียงใดนี่จะปีดอนอะไรดิฉันเลยนี่เจอสิใบเลยกลายเป็นมาสังเกตเวียชอบเทียบก็ต่อจากปีกกันไปบ้างแล้วในนี้จะได้มาไตรปีนี้เป็นไงส่งไอ้บางมาเป็นไงบ้าง